ของหมู่บ้านเฮา แล้วก็บางเทื่อเพิ่นไปเฮ็ดการเฮ็ดงาน แล้วก็ปฏิบัติงาน แล้วก็เจ็บเป็นนู่น แล้วก็มีการบาดเจ็บบาดหยัง แล้วก็เพิ่นบางเทื่อเพิ่นก็ได้ไปอบรม แล้วก็ได้ไปอบรมไปฝึกอยู่อำเภอ แล้วก็เพราะว่าค่าน้ำมันรถน้ำมันลา แล้วก็เพราะฉะนั้นเฮาก็มีกองทุน ชรบ ไว้ในหมู่บ้านเฮา ก็จะเป็นการดี แล้วก็ก็ต้องขอขอบพระคุณทางคุณพ่อประสิทธิ์ สิงห์คอนอาจ คุณแม่สุพินทอง ใจตรง แล้วก็ที่เล็งเห็นความสำคัญในจุดนี้ แล้วก็ก็ต้องขอขอบพระคุณ แล้วก็คิดว่าเฮาก็คงจะมีกองทุนของเฮาขึ้นมาแล้วเนาะค่ะ ก็ ชรบ เนาะค่ะ ก็ที่ไปปฏิบัติงานก็มื้อนี้ก็ขอให้มาที่ทำการพยาบาลเด้อค่ะเด้อ ที่ท่านไปปฏิบัติงานมื้อแห่นาคเนาะค่ะ แห่นาคบ้านของคุณพ่อประสิทธิ์เนาะค่ะ ค่ะ ก็ยังต่อมาเนาะค่ะ เรื่องประชุมบุญเนาะค่ะ ก็ยังบ่ทันได้แจ้งให้พ่อแม่พี่น้องชาวบ้านโคกสะอาดของเฮาได้รับทราบเนาะค่ะ ก็มันบ่ทันฮอดบุญง่าย ก็เลยบ่ทันแจ้งเนาะค่ะ ว่าเปิดมื้อใดจั่งแจ้งก็ได้เนาะค่ะ สำหรับบุญบั้งไฟเนาะค่ะ ได้มติที่ประชุมว่า ให้เอาพร้อมกันกับบุญเบิกบ้านเนาะค่ะ มื้อที่เฮาไปทำบุญเนาะค่ะ มื้อที่เฮาไปทำบุญ บั้งไฟไปทำบุญเนาะค่ะ มันเป็นบั้งไฟส่วนตัวกันหลายเนาะค่ะ บั้งไฟเพิ่นไปจุดไหว้ปู่เนาะค่ะ ไปแก้บนหลายเนาะค่ะ เฮาก็เลยมีมติที่ประชุมว่าเนาะค่ะ เฮาจะซื้อบั้งไฟสองบั้งเนาะค่ะ เอาไปจุดไหว้ปู่ทำบุญบั้งหนึ่ง แล้วก็ไปจุดบุญทางผ้าบั้งหนึ่งเนาะค่ะ ก็เริ่มจากเนาะค่ะ เริ่มจากเจริญพระพุทธมนต์ มื้อวันคืนวันที่ 4 เนาะค่ะ ก็จะไปสิ้นสุดเนาะค่ะ วันที่ 7 ในมื้อเช้า ตักบาตรเนาะค่ะ ตักบาตรในมื้อเช้า อยู่ศาลากลางบ้านเฮา แล้วก็ไปเอาบุญทำบุญเนาะค่ะ หลังจากตักบาตรเสร็จเนาะ ก็ไปเอาบุญเรียบร้อย ไปเอาบุญทำบุญเนาะค่ะ วันที่ 7 วันที่ 8 มิถุนา เฮาก็จะไปเอาบุญทางผ้าเนาะค่ะ สำหรับเนาะค่ะ บุญเบิกบ้านเนาะค่ะ กับบุญบั้งไฟร่วมกันนี่ล่ะเนาะค่ะ เฮาก็มีมติตกลงกันว่า เก็บครัวเรือนละ 100 บาทเนาะค่ะ เก็บครัวเรือนละ 100 บาท ท่านใดอยากออกหลายกว่าหั้นก็บ่เป็นหยังเนาะค่ะ อยากมีน้ำจิตน้ำใจ มีใจใสศรัทธา อยากออกหลายกว่าหั้นก็บ่เป็นหยัง อยากซื้อน้ำซื้อท่าสมทบเนาะค่ะ สมทบเพื่อว่าเจริญพระพุทธมนต์ 3 คืนเนาะค่ะ ก็คงจะเนาะค่ะ พอสมควรเนาะค่ะ การใช้จ่ายเฮาเนาะค่ะ พระคุณเจ้าเนาะค่ะ เพราะฉะนั้นก็เนาะค่ะ ก็อย่าให้ขาดร้อยเนาะค่ะเด้อ อย่าขี้ร้ายเนาะค่ะ ครัวเรือนละ 100 บาทเนาะค่ะ บุญเบิกบ้านเฮาเนาะค่ะ พร้อมกับบุญบั้งไฟเฮาเอาใส่กันเลยเนาะค่ะ ค่ะ ก็เรื่องต่อมาเนาะค่ะ แจ้งไปยังเนาะค่ะ สมาชิกกองทุนปุ๋ยหมู่บ้านเนาะค่ะ ก็เหลือหลายพอสมควรเนาะค่ะ ถ้าท่านบ่ส่งเงินเนาะค่ะ ถ้าท่านบ่ส่งเงิน ปุ๋ยก็บ่ได้จักเทื่อเนาะค่ะ ปุ๋ยบ่ได้จักเทื่อเนาะค่ะ เพราะฉะนั้นเนาะค่ะ ถ้าท่านอยากได้ปุ๋ยอีกก็ต้องส่งเงิน ถ้าปีนี้ถ้าเงินบ่เบิดเนาะค่ะ ดิฉันจะบ่ซื้อปุ๋ยเนาะค่ะ บ่ซื้อปุ๋ย เพราะว่าเนาะค่ะ เงินมันไปสะสมอยู่กับสมาชิกเฮาเนาะค่ะ ปีนี้เฮาก็มีกฎแล้วว่าเฮา 2 ปีปันผลเทื่อหนึ่ง ได้คนละหน่อยก็เอาเนาะค่ะ เพราะว่าผู้เพิ่นที่มาลงทุนนำเฮา เพิ่นบ่เอาปุ๋ย เพิ่นก็ให้ได้ดอกได้เบี้ยเนาะค่ะ ได้หน่อยเพิ่นก็บ่ว่า ขอให้มีการปันผลเนาะค่ะ เพราะฉะนั้นเนาะค่ะ สมาชิกกองทุนปุ๋ยเนาะค่ะ ปีนี้บ่ให้ค้างชำระเนาะค่ะ บ่ให้ค้างชำระ เพราะว่าเงินมันไปสะสมอยู่กับผู้ที่บ่ส่งเนาะค่ะ จั่งใดก็ให้มีความรับผิดชอบเด้อค่ะเด้อ สมาชิกปุ๋ยเนาะค่ะ ถ้าบ่ส่งก็บ่ได้จักเทื่อเนาะค่ะ บ่ได้ซื้อปุ๋ยจักเทื่อเนาะค่ะ ถ้าซื้อปุ๋ยมาแล้วก็บ่ส่งเงินเนาะค่ะ ก็ว่าแล้วไปเลย ปีหน้าจั่งเอามาให้ มันจะเป็นรูปนี้เนาะค่ะ เป็นมาหลายรายแล้ว